Om Sri Sai Ram. My humble salutations to my beloved Bhagwan, respected elders, and my dear students. Hearty welcome to three-dimensional solid geometry. So in the last class, we have discussed about problems on bisecting planes. Today also we are going to continue with the same some more problems. Are you able to see the screen? Just wait a minute. I'm sharing the Jamboard. So we are going to discuss problems on bisecting planes. Some more problems on bisecting planes. Now I think you must be seeing the board. Are you able to see the board? Okay. So let me continue. So in the previous class, we have discussed about these problems. So now, ఒక చలతలము ABC అనే స్థిర బిందువు గుండా పోతున్నది. ఆ తలము నిరూపకాక్షాలను ABC వద్ద ఖండించుచున్నది. నిరూపక తలాలకు సమాంతరంగాను एबीसी बिंदु गुंडा पो तला खंडन बिंदु ओक बिंदु पदम एक्स इनवर्स प्लस बी वै इनवर्स प्लस सी जेड इनवर्स इक्वल टू वन अनी चुपंडी. ए वेरिएबल प्लेन इज पासिंग थ्रू ए फिक्स्ड पॉइंट एबीसी एंड इट इज इंटरसेक्टिंग द कोऑर्डिनेट एक्सिस एट एबीसी देन शो दैट द लोकस ऑफ the point of intersection of the planes through the points ABC and parallel to the coordinate planes is AX inverse plus BY inverse plus CZ inverse equal to 1. So what is given? Once again, I'm going to repeat. A variable plane is passing through a fixed point ABC and it is intersecting the coordinate axis at ABC. Then you are asked to show that the locus of the point of intersection of the planes through the points ABC respectively and parallel to the coordinate planes is AX inverse plus BY inverse plus CZ inverse equal to 1. So to prove this, so let me share with the diagram. In the diagram, I have taken x-axis, y-axis, and z-axis. So x, y, z-axisalu bommalo chupabadindi. Ee variable plane nu oka triangle shape lo nenu chupistunnanu ikkada. Idi x-axisani capital A vadda, y-axisani capital B vadda, z-axisani capital C vadda khandistu undi. Let us say x అక్షాన్ని ఆల్ఫా దూరంలో y అక్షాన్ని బీటా దూరంలో z అక్షాన్ని గామా దూరంలో ఖండిస్తూ ఉంది అనుకుందాం. దెన్ x అంతర్ఖండం ఆల్ఫా, y అంతర్ఖండం బీటా, z అంతర్ఖండం గామా అవుతుంది. అప్పుడు అంతర్ఖండ రూపంలో తలం యొక్క సమీకరణము pi is given by x by alpha plus y by beta plus z by gamma equal to 1. Let us say that the variable plane is intersecting the coordinate axis at A, B and C. Let us say it intersects the x-axis coordinate x-axis
at a distance of alpha unit, and y-axis at a distance of beta units, and z-axis at a distance of gamma units. Therefore, the coordinates of A will be alpha 0, 0, coordinates of B will be 0, B, G, beta 0, and coordinates of C equal to 0, 0, gamma. Then what is the equation of the plane? The x-intercept is alpha, y-intercept is beta, z-intercept is gamma. So what is the equation of the plane? X by alpha plus y by beta plus z by gamma equal to 1. Now, it is also given that in the hypothesis, the given plane is passing through a fixed point ABC. Okay, ABC and a bindu dwara potu undi and as anukuntunna. Okay, so actually ABC dwara velthundi kabatti pai talam yokka samikaranam em avutundi, A by alpha plus B by beta plus C by gamma equal to 1. So ee equation vastundi. Kani manamu అడిగినది ఏంటి అంటే బిందు పథాన్ని కనుక్కోమంటున్నారు, బిందువు చలిస్తున్నటువంటి మార్గాన్ని యొక్క సమీకరణాన్ని రాబట్టాలి. ఒక జనరల్ బిందువు ఎలా సంచరిస్తూ ఉందంటే, ఇది ఒక ఖండన బిందువు. దేని యొక్క ఖండన బిందువు? మూడు తలాల యొక్క ఖండన బిందువు. ఎవర మూడు తలాలు అంటే, ఈ ఏ బిందువు ద్వారా వెళ్ళేటువంటి తలము, బి బిందువు ద్వారా వెళ్ళే తలము, సి బిందువు ద్వారా వెళ్ళే తలము. అంతేకాకుండా ఏ ద్వారా వెళుతున్నటువంటి ఈ తలము వైజెడ్ సమతలానికి సమాంతరంగా ఉంది, అలాగే బి ద్వారా వెళ్ళేటువంటి సమతలము ఎక్స్ జెడ్ఎక్స్ ప్లేన్కు ప్యారలల్గా ఉంది, సి ద్వారా వెళ్ళేటువంటి తలము ఎక్స్వై ప్లేన్కు ప్యారలల్గా ఉంది. సో ఈ విధంగా హౌ ఆర్ ద వాట్ ఈస్ దట్ వాట్ ఈస్ ద క్లెయిమ్ ఆర్ వాట్ ఈస్ ద ఫైనల్ డెస్టినీ దట్ వీఆర్ గోయింగ్ టు consider. So we are going to find the locus of a point. Locus of a point. How is the point moving? It is nothing but the intersection of three planes. What are those three planes? One plane is passing through A, another plane is passing through B, and third plane is passing through C. And further, how is the plane passing through? How it is? Because infinitely many number of planes can be drawn at A, B, C. But we have to consider that plane through the point A, which is parallel to YZ plane. Similarly, we have to consider the one and only one plane through B, which is parallel to ZX plane. Similarly, we have to consider one and only one plane through the point C, which is parallel to XY plane. సో ఇక్కడ బొమ్మలో నేను రెడ్ అలాగే ఎల్లో గ్రీన్ కలర్స్తో నేను ఇక్కడ మూడు ప్లేన్స్ తీసుకోవడం జరిగింది. మీకు అందరికీ అర్థమవుతుంది అనుకుంటా, ఏ ద్వారా గీచినటువంటి ఈ సమతలము ఎలా ఉంది అంటే, వైజెడ్ సమతలానికి సమాంతరంగా ఉంది, అలాగే బి ద్వారా వెళ్తున్నటువంటి ఈ సమతలము జెడ్ఎక్స్ సమతలానికి సమాంతరంగా ఉంది, సి ద్వారా వెళ్ళేటువంటి తలము ఎక్స్వై తలానికి సమాంతరంగా ఉంది. ఈ మూడు తలాల యొక్క ఖండన బిందువు ఒకటే ఒకటి ఏర్పడుతుంది. సో ఫస్ట్ ఆఫ్ ఆల్, ఏ ద్వారా వెళ్ళేటువంటి తలం పేరు పై వన్, బి ద్వారా వెళ్ళేటువంటి తలం పేరు పై టూ, సి ద్వారా వెళ్ళేటువంటి తలం పేరు పై త్రీ అనేసి అనుకుందాం. అప్పుడు పై వన్ యొక్క ఈక్వేషన్ ఏమవుతుంది? దట్ ఈస్ నథింగ్ బట్ ఎక్స్ ఇస్ ఈక్వల్ టు ఆల్ఫా. ఎందువల్ల? వైజెడ్ తలానికి సమాంతరంగా ఉంది. వైజెడ్ తలం యొక్క సమీకరణం ఏంటి? ఎక్స్ ఇస్ ఈక్వల్ టు జీరో. ఎందువల్ల? వైజెడ్ ప్లేన్లో ఎక్స్ యొక్క కోఆర్డినేట్స్ అస్సలు ఉండవు, బట్ ఇక్కడ ఇది సమాంతరంగా ఉంది. ఎంత దూరంలో ఉంది? ఆల్ఫా యూనిట్స్ దూరంలో ఉంది. కనుక వైజెడ్ ప్లేన్కు ప్యారలల్గా ఉంటూ ఏ ఆల్ఫా జీరో జీరో ద్వారా వెళ్ళేటువంటి సమతలం యొక్క సమీకరణము ఎక్స్ ఇస్ ఈక్వల్ టు ఆల్ఫా. సో వాట్ ఈస్ ద ఈక్వేషన్ ఆఫ్ పై వన్? పై వన్ ఇస్ ద ప్లేన్ ప్యారలల్ టు వైజెడ్ ప్లేన్ అండ్ పాసింగ్ త్రూ ఏ, దట్ ఈస్ ఆల్ఫా జీరో జీరో. సో వాట్ ఈస్ ద ఈక్వేషన్? ఎక్స్ ఇస్ ఈక్వల్ టు ఆల్ఫా. Similarly, B belongs to pi 2 and it is parallel to, pi 2 is parallel to z-axis. Hence, the equation to pi 2 is given by y is equal to beta. Adhe vidanga, C ane binduvu pi 3 samatalam paina undi. Aa samatalamu xy talaniki samantaranga undi. Kanuka pi 3 samatalam yokka samikarnamu z is equal to gamma.
నా ఇప్పుడు మూడు సమీకరణాలు ఉన్నాయి, మూడు తలాలు ఉన్నాయి. ఈ మూడింటి యొక్క ఛేదనము ఇంటర్సెక్షన్ ఏమవుతుంది? ఆల్ఫా బీటా గామా. వి గెట్ వన్ అండ్ ఓన్లీ వన్ పాయింట్ ఎక్స్ వై జెడ్, దట్ ఈస్ నథింగ్ బట్ ఆల్ఫా బీటా గామా. సో వాట్ ఈస్ ఎక్స్? ఆల్ఫా. వాట్ ఈస్ వై? బీటా. వాట్ ఈస్ జెడ్? గామా. ఇదే మన ఖండన బిందువు. సో ఎక్స్ యొక్క విలువ ఆల్ఫా, సో ఆల్ఫా బంధుగా ఎక్స్ పెట్టుకున్నాము. ఈ సెకండ్ ఈక్వేషన్లో మనం సబ్స్టిట్యూట్ చేస్తే వి గెట్ ద రిక్వైర్డ్ లోకస్ ఆఫ్ ద పాయింట్ ఏ బై ఎక్స్ ప్లస్ బి బై వై ప్లస్ సి బై జెడ్ ఈక్వల్ టు వన్. ఇన్ అదర్ వర్డ్స్ ఏ ఎక్స్ ఇన్వర్స్ ప్లస్ బి వై ఇన్వర్స్ ప్లస్ సి జెడ్ ఇన్వర్స్ ఈక్వల్ టు వన్. ఐ హోప్ దిస్ ఇస్ క్లియర్ టు వన్ అండ్ ఆల్. ఓకే, నౌ ప్లీజ్ కన్సిడర్ అనదర్ వన్ ఎగ్జాంపుల్ నెంబర్ సెవెన్. ఉదాహరణ 3x minus 2y plus 6z plus 2 equal to 0. Alage, minus 2x plus y minus 2z minus 2 is equal to 0. Talala madhya gala lagu konam yakka samadvikhandana talamun konugonumu. Find the equation of the acute angle bisector plane between the planes 3x minus 2y plus 6z plus 2 equal to 0, minus 2x plus y minus 2z minus 2 equal to 0. So manam jagrataga gamaninchali samadvikhandana talamu samikaranam kanukodame kaakunda ఆ సమద్వికండన సమతలము ఎక్కడ తీసుకోవాలా, ఏ కోణముల మధ్య తీసుకుంటున్నాము అంటే లఘు కోణం మధ్యను, లఘు కోణాన్ని సమద్వికండనం చేస్తున్నటువంటి తలం యొక్క సమీకరణం కనుక్కోవాలి. సో మనకు కేవలం రెండే రెండు ప్లేన్స్ ఇవ్వడం జరిగింది. ఈ రెండు సమతలాల మధ్య మనకు ఖండించుకున్నప్పుడు ఒక జత లఘు కోణాలు మరొక జత గురు కోణాలు ఏర్పడుతుంది. లఘు కోణము అంటే 90 degrees కన్నా చిన్నదైనటువంటి కోణాన్ని లఘు కోణము అంటారు. ఇంగ్లీష్లో ఇట్ ఈస్ కాల్డ్ యాంగిల్ లెస్ దాన్ 90 degrees ఈజ్ నోన్ యాజ్ అక్యూట్ యాంగిల్. సిమిలర్లీ గురు కోణము 90 degrees కన్నా పెద్దదైతే ఆ కోణాన్ని గురు కోణము అంటారు. ఇప్పుడు మనకు ప్రాబ్లంలో లఘు కోణాన్ని సమద్వికండనం చేసేటువంటి సమతలం యొక్క సమీకరణం రాయాలి. సో ఫస్ట్ ఆఫ్ ఆల్ లెట్ మీ ఎక్స్ప్లెయిన్ విత్ పిక్చర్. సో ఇచ్చినటువంటి తలములు పై వన్ పై టూ, పై వన్ రెడ్ ప్లేన్తో సూచించాను, పై టూను ఎల్లో కలర్ ప్లేన్తో నేను డ్రా చేయటం జరిగింది. సో ఇప్పుడు పై వన్ పై టూ అని ఇక్కడ తీసుకున్నప్పుడు నాకు ఈ కోణాన్ని పై వన్ పై టూను సమద్వికండనం చేసేటువంటి కోణాలు, కోణాన్ని సమద్వికండనం చేసేటువంటి తలాలు వరుసగా మరొక రెండు ఏర్పడుతున్నాయి. వాటి పేర్లు పై త్రీ పై ఫోర్. ఏంటండి పై త్రీ, మరొకటి పై ఫోర్. ఇక్కడ బొమ్మలో పై త్రీ అనేది లఘు కోణాన్ని సమద్వికండనం చేస్తున్నట్టుగా కనిపిస్తుంది, పై ఫోర్ వచ్చి గురు కోణాన్ని సమద్వికండనం చేస్తున్నట్టుగా మనకు కనిపిస్తున్నది. ఇస్ ఇట్ ఓకే? నా మరి ఇప్పుడు పై త్రీ అనేది అక్యూట్ యాంగిల్ బైసెక్టర్, దీన్ని పై ఫోర్ అనే దాన్ని ఏమంటారు, అక్యూస్ యాంగిల్ బైసెక్టర్ ప్లేన్ అంటారు. పై త్రీను లఘు కోణాన్ని సమద్వికండన చేసేటువంటి సమతలం అంటారు, పై ఫోర్ను గురు కోణాన్ని సమద్వికండనం చేసేటువంటి సమతలము అని అంటారు. సరే పిక్చర్ రూపంలో చూపించాము, మనం ఇప్పుడు మ్యాథమెటికల్గా దీన్ని సాల్వ్ చేద్దాం. సో ఏ విధంగా అంటే ఇచ్చినటువంటి సమీకరణాలు, సో రెండు ఇచ్చారు, సో కాల్ దెమ్ యాజ్ పై వన్ అండ్ పై టూ. పై వన్ ఈస్ గివెన్ బై 3x మైనస్ 2y ప్లస్ 6z ప్లస్ 2 ఈక్వల్ టు 0. Pi 2 is given by 2x minus y plus 2z plus 2 equal to 0. రెండు తీసుకున్నాం. ఇప్పుడు ఈ రెండు తలాల మధ్య సమద్వికండన చేయు తలాలకు సమీకరణాలు, ద ఈక్వేషన్ టు ద ప్లేన్ ఆఫ్ యాంగులర్ బైసెక్టర్ బిట్వీన్ ద ప్లేన్స్ ఇస్ గివన్ బై 3x minus 2y plus 6z plus 2 హోల్ డివైడెడ్ బై స్క్వేర్ రూట్ ఆఫ్ 9 + 4 + 36, దట్ ఈస్ ఈక్వల్ టు ప్లస్ ఆర్ మైనస్ సెకండ్ ప్లేన్ 2x మైనస్ వై ప్లస్ 2z ప్లస్ 2 హోల్ డివైడెడ్ బై స్క్వేర్ రూట్ ఆఫ్ 4 + 1 + 4. సో వాట్ ఈస్ దిస్ వాల్యూ? 3x మైనస్ 2y ప్లస్ 6z ప్లస్ 2 డివైడెడ్ బై 7, దట్ ఈస్ ఈక్వల్ టు ప్లస్ ఆర్ మైనస్
2x minus y plus 2z plus 2 divided by 3. I hope this is clear. Okay. So, ఈ విధంగా ప్లస్ ఆర్ మైనస్ వేసుకొని మనకు రెండు సమీకరణాలు వస్తుంది. ఇప్పుడు అడ్డ గుణాకారం చేయండి. కన్సిడర్ ద క్రాస్ మల్టిప్లికేషన్. సో క్రాస్ మల్టిప్లికేషన్ చేస్తే 3 × 3x − 2y + 6z + 2 = ± 7 × 2x − y + 2z + 2. Now 3 × 3 9x − 6y + 18z + 6 = ± 14x − 7y + 7 × 2 14z 7 × 2 + 14. So we get two equations. First you consider the plus sign and then consider another equation with minus sign. So left hand side there is no change. We consider as it is 9x − 6y + 18z + 6 = 14x − 7y + 14z + 14. By taking negative side, what do you get? 9x − 6y + 18z + 6 = −14x + 7y − 14z − 14. So further దీని సింప్లిఫికేషన్ చేద్దాము. 14 పెద్దది, ఇక్కడ 9 చిన్నది, కనుక ఈ లెఫ్ట్ సైడ్ దాన్ని రైట్ హ్యాండ్ సైడ్కి తీసుకొని వద్దాం. 14x − 9x ఎంత అవుతుంది? 5x − 7y. ఈ −6y అటువైపు వెళ్తే +6y అవుతుంది, కనుక −y. అలాగే 14z లో నుంచి −18z అంటే −4z. అలాగే 14 − 6 అంటే +8 = 0. సో కాల్ దిస్ యాజ్ ఈక్వేషన్ నెంబర్ 3. దెన్ అదేవిధంగా మైనస్ సైన్ తీసుకున్నప్పుడు −14 నంబర్ పెద్దది, 9 చిన్నది. సో −14 లెఫ్ట్ సైడ్ ఇటువైపు తీసుకెళ్దాం, రైట్ హ్యాండ్ సైడ్ ఎంతది? యు ఆర్ గోయింగ్ టు షిఫ్ట్ టు ద లెఫ్ట్ హ్యాండ్ సైడ్. అప్పుడు ఏమవుతుందండి? 9x + 14x ఎంత? 23x. అలాగే +7y ఇటువైపు వస్తే −7y. సో −6y − 7y − 13y. అలాగే +18z + 14z అంటే 32z. అలాగే +6 + 14 అంటే +20 = 0. సో ఈ విధంగా వచ్చినటువంటి వాటిని 3, 4 అని తీసుకుందాం. నా ఇప్పుడు మనము యాంగిల్ ఫైండ్ అవుట్ చేయబోతున్నాం. ఏ విధంగా అంటే, ప్లీజ్ లుక్ అట్ దిస్ డయాగ్రామ్. సో ఇన్ దిస్ డయాగ్రామ్ సో ఐ హావ్ టేకన్ π1 రెడ్ లైన్తో, ప్లేన్స్ బదులు జస్ట్ లైన్స్తో చూపిస్తున్నాను. ఒక్కొక్క లైన్ ఒక ప్లేన్ అనుకోండి, ఓకే జస్ట్. అలాగే π2 అనేది మరొక ప్లేన్ అనుకుందాం. సో ఇప్పుడు ఏంటి, ఈ π3 ఒక ఈక్వేషను బ్లూతో సూచిస్తున్నాను. ఇది లఘు కోణాన్ని సమద్వికండనం చేసే తలము అనుకుందాం. ఇటువైపు గ్రీన్ కలర్లో సూచించినటువంటిది గురు కోణాన్ని సమద్వికండనం చేసినటువంటి తలము అనుకుందాం. సో మనము సింప్లిఫికేషన్ చేసేటప్పుడు మనం చేసే పని ఏంటి అంటే, ఇప్పుడు ఈ సమద్వికండన రేఖ ఎన్నున్నాయి? 3 కూడా ఒక సమద్వికండన రేఖనే, కోణ సమద్వికండన తలమే. అలాగే 4 కూడా ఒక కోణ సమద్వికండన సమతలమే. ఆఫ్ కోర్స్ π1 π2 వాడు ఇచ్చినటువంటి సమతలాలు. ఆ π1 π2 జతలో నుంచి ఒక సమీకరణాన్ని, అలాగే కోణ సమద్వికండన తలముల నుంచి మరొక జత వచ్చింది కాబట్టి దానిలో ఒక సమీకరణాన్ని తీసుకుంటాం. మనం ఎలా తీసుకోవాలంటే, ఎప్పుడు కూడా సింపుల్గా చిన్నదాంతో మొదలు పెట్టాలి. ఏదన్నా కూడా ఒక పని చిన్నదాంతో మొదలు పెట్టి పైకి వెళ్ళాలి, ఓకే. సో అలాగే ఇక్కడ సింపుల్గా ఉన్నటువంటి ఈక్వేషన్స్ ఏది అనేది అంటే, ఒక మార్ అబ్జర్వ్ చేయండి. π1 π2 ఏంటి, ఇక్కడ ఇచ్చినటువంటి దానిలో π1లో ఎంత ఉందండి? 3x − 2y + 6z + 2 = 0. ఇక్కడ కోఎఫిషియంట్స్ ఎంత ఉన్నాయి, గుణకాలు ఎంత ఉంది? x యొక్క గుణకం 3 ఉంది. అలాగే సెకండ్ ప్లేన్ తీసుకునేటప్పటికే −2x. అఫ్ కోర్స్ దీన్ని మారుస్తున్నాం కాబట్టి +2x. ఎందువల్ల? ఈ కండిషన్ మనము ఇంతకుముందు చెప్పుకున్నాము, d1 d2 రెండు కూడా ధనాత్మకాలు కావాలి. d1 ఎక్కడ ఎంత ఉంది? 2. d2 ఎంత ఉంది? 2. సో d1 d2 ఎప్పుడు పాజిటివ్, అంటే ఒకటే అసంగతో ఉండాలి.
సో ఈ రెండింటినీ పోల్చినప్పుడు మనకు ఎక్స్ యొక్క గుణకం ఏ చిన్నదిగా ఉంది? రెండులో చిన్నదిగా ఉంది. సో ఒకటి రెండులో ఏదో ఒకదాన్ని మనం చూస్ చేసుకోవచ్చు. నేనేం చూస్ చేసుకుంటానంటే 2 తీసుకుంటాను, రెండవ తలం తీసుకుంటున్నాను. ఐ హోప్ ఏది తీసుకోవాలన్న దాని మీద క్లారిటీ వచ్చింది అనుకుంటాను. సో ఇచ్చినటువంటి దత్త తలాల నుంచి ఒకటి సింపుల్గా ఉన్న ఈక్వేషన్ తీసుకుంటున్నాను, అంటే రెండవ సమతలం యొక్క సమీకరణాన్ని నేను ఇప్పుడు తీసుకున్నాను. అదేవిధంగా మనకు 3 4లో అంటే ఎవరు 3 4 దేన్ని సూచిస్తుంది? కోణాన్ని సమద్విఖండన చేయు తలముల యొక్క సమీకరణాన్ని రిప్రజెంట్ చేస్తుంది. వాట్ ఆర్ 3 and 4? దే రిప్రజెంట్ ద యాంగులర్ బైసెక్టర్ ప్లేన్స్, ఈక్వేషన్ ఆఫ్ ద ప్లేన్స్ బైసెక్టింగ్ ద యాంగిల్స్. సో 3 4లో సింపుల్గా ఉన్నటువంటిది, చిన్నదిగా ఉన్నటువంటిది ఎవరు అంటే, సో గమనించినప్పుడు ఎక్స్ యొక్క కోఎఫిషియంట్ ఇక్కడ 5 ఉంది, ఇక్కడ చూస్తే ఎక్స్ యొక్క కోఎఫిషియంట్ 23 ఉంది. సో సింపుల్ ఏది? 53rd ఈక్వేషన్. సో ఈ 2 పేర్స్లో నేను ఒకటి తీసుకుంటున్నాను, ఆ 2 పేర్స్లో ఒకటి తీసుకుంటున్నాను. సో 3 4లో ఐఎమ్ గోయింగ్ టు కన్సిడర్, ఇది 3rd 1 చిన్నగా ఉంది కాబట్టి ఐఎమ్ గోయింగ్ టు కన్సిడర్ 3rd 1. అలాగే 1 2లో గమనించినప్పుడు సో ఏం తీసుకున్నాం అనుకున్నాం? సో 1 2లో వాట్ ఈస్ దట్ వీ హ్యావ్ టేకన్? సెకండ్ ఈక్వేషన్. సో ఐ హ్యావ్ టేకన్ ద సెకండ్ ఈక్వేషన్. సో ఇప్పుడు సింపుల్గా ఉంది కాబట్టి 2 అనేది ఒక తలము, అదేవిధంగా మనకు 3 అనేది కూడా ఒక తలము. ఈ 2 3 తలముల మధ్య నేను లఘు కోణాన్ని, సారీ కోణము కనుక్కోబోతున్నాను, యాంగిల్. ఎందువల్ల అది లఘు కోణమా గురు కోణమా కనుక్కోవాలంటే ఫస్ట్ ఆఫ్ ఆల్ యాంగిల్ కనుక్కోవాలి ఎంత అన్నది. సో నేనేం చేస్తున్నాను, ఈ 2 ఓకే ఎల్లో కలర్ గీత ఉంది కదా అది, నెక్స్ట్ 3 అని ఇక్కడ రాశాను గ్రీన్ కలర్ది అనుకుంటున్నాను. ఫర్ ఎగ్జాంపుల్ ఈ కోణము, ఈ 2 2 3 మధ్య కోణం తీటా అనేసి అనుకుంటే, సో యాంగిల్ బిట్వీన్ π2 and π3 ఈక్వల్ టు తీటా అయితే, దెన్ సపోజ్ ఇఫ్ దిస్ వాల్యూ ఈజ్ ఈక్వల్ టు తీటా, దెన్ కాస్ తీటా, వాట్ ఈస్ ద ఫార్ములా ఫర్ కాస్ తీటా? a1a2 + b1b2 + c1c2. ఓకే a1a2 + b1b2 + c1c2. సో వాట్ యు గెట్? అక్కడ π2లో ఎక్స్ కోఎఫిషియంట్ ఎంత? 2. π3లో ఎక్స్ కోఎఫిషియంట్ ఎంత? 5. సో 2 × 5. అదేవిధంగా నెక్స్ట్ మనకు π2లో వై కోఎఫిషియంట్ ఎంత? -1. అండ్ ఇక్కడ అదేవిధంగా π3లో వై కోఎఫిషియంట్ ఎంత? 1 - 1. అలాగే π2లో జెడ్ కోఎఫిషియంట్ ఎంత? 2. π3లో జెడ్ కోఎఫిషియంట్ ఎంత? -4. సో హోల్ డివైడెడ్ బై స్క్వేర్ రూట్ ఆఫ్ 2² + -1² + 2² దట్ ఈస్ 4 + 1 + 4 ఇంటూ స్క్వేర్ రూట్ ఆఫ్ 25 + 1² + 4 - 4² దట్ ఈస్ 16. దట్ ఈస్ నథింగ్ బట్ 5 × 2 = 10. -1 × -1 + 1. 2 × -4 - 8 డివైడెడ్ బై స్క్వేర్ రూట్ ఆఫ్ 4 + 4 + 1 దట్ ఈస్ 9. స్క్వేర్ రూట్ ఆఫ్ 9 ఈస్ 3. అలాగే స్క్వేర్ రూట్ ఆఫ్ 25 + 1 26. 26 + 16 = 42 అండర్ స్క్వేర్ రూట్. సో 10 + 1 = 11. 11 - 8 = 3. 3 / √42. 3 గెట్స్ క్యాన్సల్. సో దిస్ వాల్యూ ఈజ్ నథింగ్ బట్ 1 √ √42. సో వాట్ ఈస్ కాస్ తీటా? 1 / √ 42. ఇక చిన్నప్పుడే మీరు నేర్చుకున్నారు ట్రిగ్నోమెట్రీలో కాస్ తీటా వాల్యూ ఎలా. కాస్ తీటా అంటే ఒక త్రిభుజం తీసుకున్నప్పుడు ఈ తీటాకు ఆనుకొని ఉన్నటువంటి దీన్ని ఆసన్న భుజమని, దీనికి ఎదురుగా ఉన్నటువంటి భుజాన్ని ఎదురు భుజమని, ఈ భాగాన్ని కర్ణము అంటున్నాం, అవునా? సో ఆసన్న భుజము, ఎదురు భుజము, కర్ణము. సో కాస్ తీటాని ఎలా రాస్తారు? ఆసన్న భుజము బై కర్ణం, అడ్జసెంట్ సైడ్ బై అపోజిట్ హైపోటినియస్. ఇక్కడ కాస్ తీటా వాల్యూ ఎంత వచ్చింది? 1 / √ 42. సో ఆసన్న భుజము ఒకటి అవుతుంది, కర్ణం ఎంత? √42. సో ఆటోమేటిక్గా ఎదుటి భుజం ఏమొస్తుంది? పైథాగరస్ సిద్ధాంతం ప్రకారం √42 √42² - √1² దట్ ఈస్ 42 - 1 √41. సో వాట్ ఈస్ కాస్ తీటా? 1 / √42 వచ్చింది. కనుక
from this triangle we can find tan theta. What is tan theta value? Opposite side by adjacent side. Opposite side ఎంత వచ్చిందండి? Root 41. Adjacent side ఎంత వచ్చింది? 1. So root 41. మామూలుగా root 36 అంటేనే 6 అవుతుంది. Root 41 అంటే ఆటోమేటిక్గా ఇట్ ఈస్ గ్రేటర్ దాన్ 6. So anyway 6 is greater than 1. So final గా tan theta value ఒకటి కన్నా పెద్దది. Theta దగ్గర tan కోణము ఒకటి కన్నా పెద్దది. మనం మీరు 9th క్లాస్ 10th క్లాస్ లో నేర్చుకున్నారు tan 45 విలువ ఎంత? tan 45 degrees 1. So theta విలువ tan theta విలువ ఒకటి కన్నా పెద్దది అయింది అంటే theta విలువ కోణం 45 degrees కన్నా పెద్దది. మనం ఇక్కడ గమనించినట్టయితే ఈ yellow color red color ది ఇక్కడ వీటి మధ్య ఉన్నటువంటి కోణము ఇక్కడ మనం క్యాలిక్యులేట్ చేస్తే ఇది తీటా కాబట్టి పై 2 నుంచి పై 1 వరకు ఉన్నటువంటి ఈ భాగం నేను చూపిస్తున్నటువంటి భాగం కనుక గమనించినట్టయితే అది 45 × 2 అంటే 90 డిగ్రీస్ కన్నా పెద్దది అవుతుంది. అంటే ఈ మూడవ సమీకరణముకు మూడవ తలమునకు రెండవ తలానికి మధ్య ఉన్నటువంటి కోణము ఏమవుతుంది? సో 45 డిగ్రీస్ కన్నా పెద్దది కాబట్టి దీనికి డబుల్ 1, 2 మధ్య ఉన్నటువంటి ఈ కోణము ఎంత అవుతుంది? 90 డిగ్రీల కన్నా పెద్దది కాబట్టి ఇక్కడ ఈ మూడవ సమీకరణము మూడవ తలం యొక్క సమీకరణము దేన్ని బైసెక్ట్ చేస్తుంది? ఏ కోణాన్ని సమద్విఖండనం చేస్తుంది? గురు కోణమును సమద్విఖండన చేయుచున్నది. సో ద ఈక్వేషన్ టు ద ప్లేన్ 3 రిప్రజెంట్స్ ద యాంగులర్ బైసెక్టర్ అక్యూజ్ యాంగిల్ బైసెక్టర్ కనుక ఆటోమేటిక్ ఏమవ్వాలా? ఇది కోణాన్ని విభజిస్తోంది కాబట్టి సమద్విఖండనం చేస్తోంది కాబట్టి ఖచ్చితంగా నాలుగవ సమీకరణము ఏం చేయాలండి? అది లఘు కోణాన్ని సమద్విఖండనము చేయాలి. ఐ హోప్ దట్ ఈస్ క్లియర్. సో కనుక సో వీ హ్యావ్ క్యాలిక్యులేటెడ్ దిస్ ఫ్రమ్ దిస్ మనకు ఆటోమేటిక్గా వచ్చింది ఏమని? సో ఫైనల్ ఆన్సర్ దట్ ఈస్ నథింగ్ బట్ 4th one రిప్రజెంట్స్ ద అక్యూట్ యాంగిల్ బైసెక్టర్ బిట్వీన్ ద 2 ప్లేన్స్. I hope this is clear. Any doubts? Any doubts? Evarkana emana doubts unnayandi? Follow ayinara? So idi 10 marks ku important question andi. Usual ga examination lo vastunnatundi question andi. So baaga practice chesi meeru prepare avandi. I hope this is clear to one and all. Okay. Thank you. I'm going to stop this recording.